안녕하세요, 벤TV입니다. 제가 오늘 브록 스킨을 무료로 받았는데요. 오늘 이 캐릭터를 갖고 브롤볼을 한번 달려보도록 하겠습니다. Let's brawl. 자, 지금 들어왔는데요. 한번 제대로 달려보도록 하겠습니다. 그냥 에임 믿고 그냥 가든가 뭐 하든가 하면 되죠 뭐. 일단 8비트가 좀 잘하는 친구 같고요. 패스 이걸 안 받네. 일단 이거 한번 넣을 수 있으면 오케이 골. 바로 갑니다. 쉽게 한 골 넣었고요. 옆쪽으로 가서 사이드 공격해보도록 하겠습니다. 그리고 댓글에 브로 엄청 잘하는 방법 좀 알려주세요. 그냥 끝났네요. 오케이, 다시 들어왔고요. 이번 오른쪽으로 한번 해보도록 하겠습니다. 어우야, 서즈는 1레비도 모두 낮추네요. 네, 골이죠? 오케이. 바로 써볼게요. 이거 제가 넣을게요. 멋진 슛으로. 오케이. 트릭슛 좋았고요. 스타 플레이어. 지금 보니까 패스가 쌓여서 한번 까보도록 하겠습니다. 별거 안 나왔고요. 요번에 매칭이 좀 오래 걸렸습니다. 상대방 옆으로 나이스 슛. 바로 써주면서 위험했습니다. 오케이, B 잡아주고. 진이 지금 AI 같은데. 오케이, 잡고 에드거. 오우. 아깝습니다. 충분히 이길 수 있어요. 두 게임에서 안 졌습니다. 위험하네요. 지금 비가 세요. 후 데미지도 세고, 처음에는 괜찮은데 생각보다 많이 맞는 느낌이 들고, 또 두 번째 데미지 크게 맞는 그게 너무 아프더라고요. 골 넣어라! 아깝습니다. 뒤에서 이거 잘해줘야 되는데 저 혼자 어떻게 잠깐만, 이거는 좀 신중히 하도록 할게요. 어차피 이길 수 있을 것 같아요. 제시! 이길 것 같습니다. 이번에 스프라우트로 막아주면 되는데, 그게 뭔가 좀 어려울 것 같은 느낌적인 느낌도 드는데, 이길 수 있습니다. 저희는 이깁니다. 오케이, 승리. 지금 브롤이 또 망게임이었다가 또 신규 브롤로 나오고 대량 업데이트해서 또 엄청 올라왔더라고요. 그리고 요번 판에 언더도 얘도 브록이죠.
겔 생각보다 많이 아파요. 일단 겔 먼저 잡아보도록 할게요. 겔이 좀 잡기도 좀 까다롭고 궁극기가 밀쳐내는 거라 많이 까다롭거든요. 오케이. 먹힐 것 같은데 막을 수 있나요? 오, 이거 막을 수 있을 것 같아요. 아, 앞으로 괜히 가제스죠. 멋진 척 오졌고요. 근데 브록 좀 아프네요. 내 에임 실력. 내 에임 실력. 아, 겔 많이 아파. 체력 좀 채우고. 이렇게 잡고. 오케이. 패스 주고. 오, 깜짝이야. 포탑이 있었네요. 포탑 하나 보지? 잡고. 아, 샌디가 좀 잘. 오우, 한번 먹힐 뻔했죠? 잡고. 아, 혼자 다 잡을 수 있는데. 이거 먼저. 제시가 생각보다 너무 좋아가지고. 제시 너무 싫어요. 우리 팀이 맞아서 나까지 맞으면 정말 짜증나는데. 우와, 무빙. 안돼. 우리가 이길 거야. 그 느낌으로. 아씨. 어떡하죠? 15초. 돌진해봅시다. 야! 좋습니다. 깜짝이야. 언제 저렇게. 어우. 옆에를 맞는데 못 믿겠어요. 왜 나한테 오는 거야? 하나요? 요번 판은 좀 쉬울 것 같은 느낌이 들긴 하는데 애들이 다 공만 봐서. 근데 불이 조금 까다로워서. 오케이. 좋아요. 일단 밀어붙이고. 오케이. 죄송해요. 불 너무 뻔하죠, 동선이. 아이고, 순간 레이글러스 안 움직였었네요. 이거 막아볼게요. 못 막았네요. 죄송합니다. 쉬울 줄 알았는데 생각보다 어려워요. 근데 이거 프랭콘데 못 막는데. 끝났네요. 제발. 아깝다. 찐막판 가보도록 하겠습니다. 찐으로 막판이다. 오케이, 좋았고요. 브록이 잘하네요. 제가 무빙이 약해서. 근데 또 블루볼에서 포커가 또 데미지 때문에 안 좋아 보이지만 꽤 좋거든요, 되게. 모든 사람들이 그걸 모르고 있는데. 자, 이게 안 맞네. 애들가 혼자서 못하죠? 패스 플레이 필요합니다.
아, 저걸 못 먹나요? Time to move to the boot box room. 그렇겠네. Game on. 나이스. 여기 있지? 없네요. Oh no, you didn't. Rock got nerfed. 사실 원래 잘했었는데 옛날에 한 1년 정도 안 했다가 실력이 줄었어요. 뭔가 질 것 같은 느낌이 들지. 지기 어디서 골을 넣고 지기 골면 안 되지. 아, 끝났네. 아, 안 돼. Time to move to the boot box group. 벤TV였습니다. 구독과 좋아요, 알림 설정, 웬만하면 댓글까지 달아주시길 바랍니다. 그러면 안녕.